హే గాయ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. అందరు ఎలా ఉన్నారు? బాగున్నారా? నేను బాగున్నాను ఫ్రెండ్స్. ఈరోజు మళ్ళీ ఒక మంచి డైలీ వ్లాగ్తోనే మీ ముందున్నాను. ఇక్కడ నేను ఏం చేస్తున్నానో చూపిస్తాను. ఇదిగోండి ధనియాలు. ఇప్పుడు మనకి వర్షాకాలం అయితే స్టార్ట్ అయిపోయింది కదా. ఇక మనకి చాలా వరకు ఏదన్నా ఐటమ్స్ కనుక మనం కప్బోర్డ్స్లో అలా పెడితే బూజులాగా వస్తూ ఉంటుంది. ఇది నేను దాదాపుగా ఒక 1 వీక్ క్రితమే షూట్ చేసి పెట్టుకున్నానండి. చూసారు కదా, ఈ ధనియాలు నేను తీసుకొచ్చిన తర్వాత ఫస్ట్ ఏమైందంటే ఒక ప్యాకెట్ అలానే ఉంది. 2 ప్యాకెట్లు అయితే తీసుకొచ్చాను. ఒక ప్యాకెట్ అయితే బూజు వచ్చేసింది. అది నాకు అర్థమే కాలేదండి. ఓపెనే చేయలేదు, ఏమీ లేదు. అందులోనూ ఫ్రెష్గా ఉన్న స్టాకే తీసుకొచ్చాను. అయినా కూడా అది మొత్తం బూజులాగా పట్టేసింది. నాకు ఇక వెంటనే సరే దీనికోసం ఎలాగూ ట్రై చేస్తున్నాం కదా, ఈ టిప్ని కూడా మీతో షేర్ చేద్దాం అనిపించింది. ధనియాలు చాలా వరకు చచ్చిపోతూ ఉంటాయి, అంటే నల్లగా అయిపోతాయి, సొట్టల్లాగా పడుతూ ఉంటాయి. వీటి నుంచి మనం తట్టుకోవాలి అని అంటే ముందుగా చూసారు కదా, ధనియాల్లో కొంచెం మట్టి పిల్లలు కానీ ఏమన్నా ఉంటే వేరేసి ఈ విధంగా మనం ప్యాన్లో వేయించుకోవాలి డ్రైగా. ఇవి వేయించిన తర్వాత మీరు కావాలంటే అలానే యాజ్ టీజ్ స్టోర్ చేసుకోవచ్చు, లేదు అంటే కొంచెం పౌడర్ లాగా చేసుకొని అయినా సరే స్టోర్ చేసుకోవచ్చు. చూసారు కదా, ధనియాలు బాగా కలర్ అయితే రావాల్సిన అవసరం లేదండి. ఈ విధంగా కలర్ కొంచెం చేంజ్ అవ్వాలి. సిమ్లో పెట్టుకొని మాత్రమే వేయించుకోండి, ఎందుకంటే ఈ స్పైసెస్ అనేవి మనం తక్కువ ఫ్లేమ్ మీద వేయించుకుంటేనే మంచి వాసన వస్తూ ఉంటాయి. వీటిని మనం పచ్చళ్ళు ఎలాంటి వాటిల్లోనైనా మనం వేయించుకునే కదా వాడతాము, ఆ విధంగా యూజ్ చేసుకోవచ్చు. మీరు ఎప్పుడైతే టమాటా పచ్చళ్ళు ఇలాంటివి చేయాలనుకుంటారో ఆ టైంలో అంటే కొంచెం జస్ట్ మనం ఆల్రెడీ వేగున్నాయి కాబట్టి జస్ట్ అలా 1 మినిట్ నూనెలో వేయించుకుంటే సరిపోతుంది. నెక్స్ట్ వచ్చేసి ఇవి చూసారు కదా, శనగలు. ఈ శనగల్ని కూడా ప్రతీది మనం ఫ్రిడ్జ్లో పెట్టలేం కదండి. ప్రతీది ఫ్రిడ్జ్లో పెట్టాలంటే చాలా స్టోరేజ్ అనేది కావాలి, కరెంటు బిల్లు కూడా చాలా వస్తుంది. వీటిని ఏ విధంగా వేయించుకోవాలో చూపిస్తున్నాను. ఇక్కడ నేను నాన్ స్టిక్ ప్యాన్లో కొద్దిగా సాల్ట్ వేసుకున్నాను. ఈ శనగలు తొందరగా మాడినట్టు అయిపోతాయండి, అందుకని మనం తప్పకుండా ఉప్పు లాంటిది వేసుకొని వేయించుకోవాలి. మీరు శనగలు ఉంటాయి కదా, నార్మల్గా గట్టి శనగలు, వాటినైనా సరే మీరు ఉప్పులో వేసి కనుక వేయించుకుంటే అవి వేయించిన శనగలు అయితే అవుతాయి. అలానే వేయించిన శనగలు మనం కొనుక్కొచ్చుకునేవి కానీ తయారు చేసుకున్నవి కానీ త్వరగా మెత్తబడిపోతూ ఉంటాయి. మెత్తబడిపోయినప్పుడు మనం ఈ విధంగా కొంచెం సాల్ట్ వేసుకొని ఈ విధంగా వేయించుకుంటే అవి మంచిగా వేగుతాయి. అంటే ఇవి కూడా సిమ్లోనే పెట్టుకోవాలండి, మరి హైలో పెట్టద్దు. సిమ్లో పెట్టుకొని మీరు కాసేపు ఓపిక చేసి వేయించుకోవాలి. అలానే మరమరాలు, ఇప్పుడు చలికాలం వర్షాకాలం మనకి మరమరాలు ఇలాంటివి త్వరగా మెత్తబడుతూ ఉంటాయి. అందుకని వీటిని కూడా ఈ విధంగానే మనం వేయించుకొని స్టోర్ చేసుకుంటే మళ్ళీ స్ట్రాంగ్ అంటే అలానే క్రిస్పీగా ఉంటాయి. లేదు మనం ఒకవేళ ఇన్ కేస్ అవి మళ్ళీ మెత్తబడతాయి అన్న ప్రాబ్లం కనుక మనకు ఉన్నట్టు అనిపిస్తే మనం ఎప్పుడు తినాలనుకున్నప్పుడు ఆ విధంగా వేయించుకుంటే అప్పటికప్పుడు క్రిస్పీగా ఉంటాయి అన్నమాట. చూసారు కదా, ఇవన్నీ కూడా వేయించాను. కొన్ని అయితే తన్మయ్యకి ఇచ్చాను, ఆల్రెడీ మీకు చూపించాను ఎంత గట్టిగా అయినాయో. మళ్ళీ వీటిని నేను ఇక్కడ చల్లారబెడుతున్నాను. ఆ తర్వాత ఇప్పుడు దానిలో పొట్టు చాలా ఉంది కదా, పొట్టుని మనం తీసుకోవాలి అని అంటే అలానే ఉప్పు కూడా ఉంది, దీన్ని కూడా సపరేట్ చేయాలంటే ఈ విధంగా ఒక గరిటెలో వేసుకొని ఇది మనం అప్పడాలు అవి వేయించుకునేది ఏదన్నా పునుగులు అలాంటివి వేసుకొని వేయించుకుంటాం కదా, దీంట్లో వేసాను. ఈ విధంగా వేసి కనుక మనం కిందికి జల్లించామంటే పొట్టంతా వచ్చేస్తుంది. అలానే పల్లీలు కూడా అంతేనండి. పల్లీలు పొట్టు మనం చెరగాలి సపరేట్గానంటే అది కిందంతా పడుతుంది, మళ్ళీ దాన్ని ఎత్తాలి. ఇదంతా లేకుండా వేయించిన పల్లీలని మనం నలిపిన తర్వాత ఈ విధంగా జల్లిగంటలో వేసుకుంటే పొట్టంతా కూడా కిందికి వచ్చేస్తుంది. పల్లీలన్నీ కూడా సపరేట్గా ఉంటాయి. పల్లీలు వేస్ట్ అవ్వవు, మనకి డబల్ పని అయితే ఉండదు. ఈ విధంగా సింపుల్గా చేసుకోవచ్చు. నెక్స్ట్ ఇక ఈ 2 టిప్స్ అయితే మీతో షేర్ చేశాను, ఎందుకంటే నేను ప్రజెంట్గా అవి చేశానన్నమాట. సరే అవి కూడా మీతో షేర్ చేస్తే బాగుంటుంది అనిపించింది. ఎందుకంటే ఇప్పుడు సీజన్ కూడా మరి వర్షాకాలం కదా, మనం కప్బోర్డ్స్లో వాటిల్లో పెడితే తొందరగా చెమ్మొస్తాయి, ఖరాబ్ అయిపోతాయి. అలానే బొంబాయి రవ్వ కానీ గోధుమ రవ్వ కానీ ఏదైనా సరే వేయించుకోవచ్చు. మనం కందిపప్పు వేయించవచ్చు, కానీ పెసరపప్పుని వేయించామనుకోండి అది ఒక 1 వీక్ 10 డేస్ తర్వాత ఎందుకో దానిలో మంచి ఫ్లేవర్ అయితే పోతుంది. అలానే అవి చేదు కూడా వస్తాయి అన్నమాట. ఎందుకో నాకు అంత టేస్టీగా అనిపించలేదు. అది మాత్రం మీరు ఫ్రిడ్జ్లో పెట్టుకోండి పెసరపప్పు, అది త్వరగా పురుగు పడుతుంది. అలానే పురుగు పట్టకుండా ఉండడానికి మనం బియ్యంలో కానీ మిగిలిన ఐటమ్స్లో ఇంకా సింపుల్ మెథడ్ కూడా ఒకటి ఉంది, అది కూడా మీకు నెక్స్ట్ వీడియోలో చూపిస్తాను. ఇప్పుడైతే ప్రజెంట్గా నేను కాకరకాయ చట్నీ పెడుతున్నాను. ఇప్పుడు
కర్రీ కోసం అయితే రౌండ్గా కట్ చేసుకున్నాను, కొంచెం ఫ్రై లాగా చేద్దామని. అలానే చట్నీ కోసం అయితే ఇక్కడ పొడుగ్గా సన్నగా కట్ చేసుకున్నాను. ఇవైతే నూనెలో వేయించుతున్నాను. వర్షాకాలం కదండి, మనకి ఊరికనే జలుబు దగ్గు ఇలాంటివి వస్తూ ఉంటాయి. అందులో బాడీలో కూడా కొంచెం వేడి ఉండాలి. అందుకని మనం ఇలా కాకరకాయ చట్నీలు కానీ ఇలాంటివి ఏమన్నా తిన్నామనుకోండి, ఎప్పుడన్నా కొంచెం ఓవర్ హీట్ అనేది మనకి బాడీకి వస్తుంది. దానివల్ల మనకి జలుబులు దగ్గులు ఇలాంటివి అయితే రావు. కొంచెం వర్షంలో తడిచినా చేసినా కూడా. ఇప్పుడు సీజన్ మరి వర్షాలు ఇవి పడ్డప్పుడు మనం తడిస్తే జలుబులు దగ్గులు వస్తే అది ఇంకోలాగా అనిపిస్తుంది. అందుకని నెక్స్ట్ అయితే ఇక్కడ నేను మెంతులు వేయించాను, అలానే ఇందాక ధనియాలు వేయించి ఉంచాను కదా, వాటిని కూడా ఇప్పుడైతే మిక్సీలో పట్టేసుకుంటున్నాను. ఇది కొంచెం సగం అయితే డ్రైగా అలానే ఉంచాను, ఎందుకంటే టమాటో చట్నీ లేదంటే ఏదన్నా రోటి పచ్చళ్ళు వాటికి వాడతాం కదా. ఇదైతే మిగిలింది పొడి చేసేసుకున్నాను నేను. నెక్స్ట్ వచ్చేసి వెల్లుల్లిపాయలు, ఇది కాకరకాయ చట్నీకి అండి. ఇందాక చింతపండు కూడా కాకరకాయ చట్నీ కోసమే నానబెట్టి ఉంచాను. అన్ని కంబైన్డ్గా చేసేసాను, ఎందుకంటే మరి మీకు కూడా ఒక వీడియో చూస్తూ ఉన్నప్పుడు మరి నేను చేసే పని యాజ్ ఇట్ ఈజ్ ఆ రోజు చేసిన పనులన్నీ కూడా మీకు చూపించాలి కదా, అలా అనమాట. ఈ విధంగా అన్ని డబల్ చేస్తూ ఉన్నాను. ఇదిగోండి ఇక్కడ ఇవైతే ఫ్రై కోసమని నేను కర్రీ కోసమని వేయించి ఉంచాను. ఇక్కడ చింతపండు గుజ్జును కూడా తీసాను. ఫస్ట్ మనం కాకరకాయలు వేయించుకున్న ఈ ప్యాన్లోనే నేను ఆయిల్ ఉంటుంది కదా, ఆ ఆయిల్లోనే చింతపండు వేసేసాను డైరెక్ట్గా. చింతపండు వేసుకున్న తర్వాత అది కొంచెం ఆయిల్లో మంచిగా ఉడికినట్టు దగ్గరగా అవుతుంది. మళ్ళీ సపరేట్గా ఉడికించడం ఎందుకులే అని చెప్పేసి నేను అదే ఆయిల్లో వేసి అయితే వేయించేసాను. మనకి ఇది కొంచెం టైం పడుతుందండి, మీకు చింతపండు కూడా అర్థమవుతుంది, దగ్గరకు అవుతుంది, గట్టి పడుతుంది, లిక్విడ్ లాగా ఉండకుండా కొంచెం స్ట్రాంగ్గా తయారవుతుంది. అలానే మీరు మెంతులు ఉంటాయి కదా, మెంతులు కూడా పౌడర్ చేసి పెట్టుకోవాలి. చూసారు కదా, ఇదంతా కూడా దగ్గరకు వచ్చేసింది చింతపండు, మీకు అర్థమవుతుంది కదా. ఇందులో నేను డైరెక్ట్గా కారం కూడా వేసాను, స్టవ్ అయితే ఆఫ్ చేయలేదు. ఇందులో దాదాపుగా 2 స్పూన్లు లేదంటే 3 స్పూన్లు వేసుకోండి అందాజుగా. నెక్స్ట్ ఇక్కడ నేను ఆవాలు మెంతులు, ఆవాలు 1 స్పూనే వేసుకున్నాను, మెంతులు కూడా 1 స్పూన్ వేసుకున్నాను. అలానే ఇందులో నేను వెల్లుల్లిపాయలు కూడా వేసేసి మిక్సీ పట్టేశాను. ఈ పేస్ట్ అంతా కూడా ఆ వేడి నూనెలోనే మిక్స్ చేసేస్తున్నాను. చూసారు కదా, ఈ విధంగా మిక్స్ చేసుకొని ఉంచుకుంటే మనకి మొత్తం కలుస్తుంది అనమాట, త్వరగా ఉండలు లేకుండా నూనెలోనే ఉడికినట్టు అవుతుంది కొద్దిగా. చూసారు కదా, వెల్లుల్లిపాయలు కూడా వేసేసుకున్నాము. అలానే ఇది మెంతి పొడి, ఆవాల పొడి అది కూడా వేసుకున్నాను. ఇందాక మెంతి పొడి, వెల్లుల్లిపాయలు అయితే మిక్సీ పట్టాను. మీరు కూడా ఈ విధంగానే పెడుతూ ఉంటారా కాకరకాయ చట్నీ అన్నది కింద కమెంట్ సెక్షన్లో షేర్ చేయండి. మొదట్లో అయితే మేము పెద్దగా తినేవాళ్ళం కాదు, ఇప్పుడైతే సాల్ట్ కూడా వేశాను. మా పిల్లలకు కూడా ఎందుకో ఈ చట్నీ బాగా నచ్చిందండి, అందుకని నేను చట్నీని అయితే తయారు చేసుకుంటూ ఉన్నాను ఈ మధ్యన. ఇంతకుముందు అయితే మా మదర్ పెట్టేవాళ్ళు, నాకు అంత పెద్దగా ఇంట్రెస్టెడ్గా అనిపించేది కాదు, మా వారు ఒక్కళ్ళే తినేవాళ్ళు. ఇప్పుడైతే మా పిల్లలు కూడా తింటున్నారు కాబట్టి ఇక నేను కూడా అలవాటు చేసుకున్నాను, ఎందుకంటే ఎప్పుడంటే అప్పుడు మనం పెట్టుకోవడానికి ఈజీగా ఉంటుంది కదా. ఇప్పుడైతే నేను ఫ్రై కోసం ఉంచిన ముక్కల్ని కూడా ఇందులోనే పెట్టేశాను, ఎందుకంటే ఫ్రై అయితే మనం ఎప్పుడైనా చేసుకోవచ్చు, కాకపోతే పచ్చడి అనేది ఒకేసారి పెడతాం కదా, కొంచెం ఎక్కువ క్వాంటిటీలో పెట్టేసుకుందామని చెప్పేసి నేను ఆ సన్న ముక్కలు పొడుగు ముక్కలు 2 కలిపేసి అయితే కాకరకాయ చట్నీ చేసేసాను. ఇక అంతే ఫ్రెండ్స్, అందులో ఆల్మోస్ట్ అన్నీ ఫినిష్ చేసేసాము. ఆ పని అయిపోయిన తర్వాత ఇక నేను ఫ్రెష్ అయ్యాను. ఈ లోపుగా డోర్ మ్యాట్లు ఉన్నాయన్నమాట, నేను బాత్రూంలో సపరేట్గా నానబెట్టి ఉంచుకుంటాను ఈ డోర్ మ్యాట్లు. ఇంతకుముందు అయితే వాషింగ్ మిషన్లో వేసేదాన్ని. వాషింగ్ మిషన్లో ఏంటంటే కొంచెం ఓల్డ్ అయ్యే కొద్దీ మనకి ఆ మిషన్లో ఈ దారాలు పోగులు స్ట్రక్ అయిపోతాయండి. స్ట్రక్ అయిపోయినప్పుడు కొంచెం ఇబ్బంది అవుతుంది, మిషన్ ఆగిపోతుంది. అందుకోసం అని చెప్పేసి నాకు అంతకుముందు ఒకసారి రిపేర్ వచ్చింది. ఇంతకుముందు ఎప్పుడు నేను మిషన్లోనే వేసుకునేదాన్ని. మనకి వాళ్ళు సర్వీస్ సెంటర్ నుంచి వస్తారు కదా, వీళ్ళు సర్వీస్ చేసేవాళ్ళు, వాళ్ళు చెప్పారనమాట, డోర్ మ్యాట్స్ అవి వేయకండి మేడం, మళ్ళీ మీకు ప్రాబ్లం అవుతుంది అని చెప్పారు. ఇక మళ్ళీ వాళ్ళకి కంప్లైంట్ చేసి వాళ్ళు వచ్చి మళ్ళీ ఫిట్ చేసి ఇదంతా చేసేలోపు చాలా ప్రాసెస్ అవుతుందండి. అందుకని నేనైతే వేడి వాటర్లో ఎక్కువ సర్ఫ్ లిక్విడ్ సోడా వేసేసి నానబెట్టేస్తాను. ఆ తర్వాత బ్రష్ కొట్టేసుకుంటాను. ఆల్మోస్ట్ ఆల్ మురికి అయితే వదిలిపోతుంది, కానీ మీరు మరీ లాంగ్ టైం ఉంచకూడదు. ఒక వీక్లీ వన్స్ ఒకసారి అయితే మార్చుకోవాలి మ్యాట్లు, లేదంటే అవి బాగా నల్లగా అయిపోతే ఉతకడానికి కష్టం. ఇప్పుడైతే ఇది రీసెంట్ది కాదండి, మీకు వీడియోలోనే మీకు అర్థమవుతుంది. నేను దాదాపుగా ఒక 6 months అయిపోయినట్టుంది ఈ ప్రోడక్ట్ తీసుకొని కూడా. ఇవేంటంటే ఒకే దాంట్లో 2 ఉంటాయి అన్నమాట, ఈ 2 కలిపి. ఇవేంటంటే చిన్న వ్యాక్యూమ్ క్లీనర్ టైపు, మనకి ఎక్కడన్నా ఏదన్నా క్రాఫ్ట్లు చేసినప్పుడు ఏదన్నా చిన్న చిన్న ఐటమ్స్ ఏదన్నా మనం క్లీన్ చేయాలనుకున్నప్పుడు, అలానే బెడ్ మీద పిల్లలు ఏమన్నా బిస్కెట్స్ కానీ ఇలాంటివి ఏమన్నా తిన్నప్పుడు,
లేదంటే ఏదైనా స్వీట్ కానీ ఇంకేదైనా సంథింగ్ పడేసినప్పుడు ఇసుక అలాంటివి ఉన్నప్పుడు ఈ విధంగా మనం క్లీన్ చేసుకోవడానికి యూజ్ అవుతాయి అన్నమాట. అలానే మనం బెడ్షీట్లకి లింట్ ఉంటుంది కదా, అది కూడా వచ్చేస్తుంది. అలానే బెడ్షీట్ల మీద మనకు తెలియని దుమ్ము ఉంటుంది, ఆ దుమ్ము కూడా చాలా నీట్గా పర్ఫెక్ట్గా వస్తుంది. ఇదిగోండి చూడండి, ఇక్కడ తన్మయ ఏం చేస్తుందో ఈ బ్రషెస్ని అయితే తీసుకొని ఈ విధంగా రబ్ చేస్తూ ఉంది. ఎంత మురికి వస్తుందో చూపిస్తుంది మీకు చూడండి. అలానే అక్కడ పక్కన చూసినట్టయితే మీరు టీపాయ్ కానీ ఇవేమీ లేవు. ఇది పాత వీడియో అని చెప్పాను కదా, ఎలా మిస్ అయిందో అర్థం కాలేదండి. ఇవి కూడా లోపల పెట్టేశాను నేను. తన్మయ ఊక విసిగిచ్చేస్తుందని అసలు నాకు గుర్తే లేదు. మొన్న మీకు వీడియోలో షేర్ చేశాను కదా, ఆడుతూ ఉంది తీసింది, ఇక గుర్తొచ్చింది కదా అని చెప్పేసి అయితే యాడ్ చేశాను. చూసారు కదా ఎంత మురికొచ్చిందో. చూసారు కదా ఫ్రెండ్స్ ఎంత మురికొచ్చిందో. ఇది నేను స్పెషల్గా తన్మయ అయితే బిస్కెట్స్ తింటూ ఉంటుంది, మంచాల మీదనే కూర్చొని అవన్నీ క్రమ్స్ పడుతూ ఉంటాయి, అందుకోసం అని చెప్పేసి అయితే కొన్నాను. చాలా బాగా యూజ్ అవుతుంది. దీని లింక్ను కూడా నేను కింద డిస్క్రిప్షన్లో ఇస్తాను, తప్పకుండా మీరు పర్చేస్ చేయడానికైతే ట్రై చేయండి. చిన్నపిల్లలు ఉన్న వాళ్ళకైతే చాలా బాగా యూజ్ అవుతుంది. అలానే ఇక్కడ నేను డిఐవై చేసినప్పుడు డస్ట్ అలాంటివి ఉంటాయి కదా చిన్న చిన్నవి, అవన్నీ కూడా క్లీన్ చేసుకోవడానికి చాలా బాగా యూజ్ అవుతుంది. ఆ టైంలో వీడియో కూడా షూట్ చేశాను, మీకు ఇది చూపిద్దామని చెప్పి ఈ బిట్ అయితే మిస్ అయిపోయింది. దీని లింక్ను కూడా డిస్క్రిప్షన్లో ఇవ్వడానికి అయితే ట్రై చేస్తాను, తప్పకుండా పర్చేస్ చేసుకోండి, రీజనబుల్ రేటే. ఈ వీడియో ఎలా ఉంది ఏంటి అన్నది కింద కమెంట్ సెక్షన్లో షేర్ చేయడం అస్సలు మర్చిపోవద్దు. అలానే ఈ ప్రోడక్ట్ లింక్ను కూడా ఇస్తాను కదా, ఒకసారి మీరైతే సెర్చ్ చేసుకోండి, మీకు యూజ్ అవుతుందా లేదా అన్నది కూడా. నాకైతే చాలా బాగా అనిపించింది, తప్పకుండా కొనుక్కోవచ్చు. ఎందుకంటే ఇవి 3 బ్రషెస్ ఉన్నాయి, అలానే 2 వస్తాయి అన్నమాట. మనం కార్పెట్లు అలాంటివి క్లీన్ చేసుకోవడానికి కూడా చాలా బాగుంటుంది. ఇంతే ఫ్రెండ్స్, ఈ వీడియో మరిన్ని మంచి వీడియోస్తో మేము ముందుంటాను. బాయ్ బాయ్, సీ యూ, హ్యావ్ ఎ నైస్ డే. వీడియో ఎలా ఉందో కమెంట్ సెక్షన్లో షేర్ చేయడం మర్చిపోవద్దు.